పద్మాక్షి లక్ష్మిని కిందకి తీసుకుని వచ్చి ఇది ఇంట్లో ఉండడానికి వీల్లేదు అని అంటూ ఉంటే, అత్తయ్య ఎందుకు తనేం చేసిందని ఇలా ఇంట్లో నుండి వెళ్ళిపోమంటున్నారు అని విహారి అడుగుతూ ఉంటాడు. ఇంకా పద్మాక్షి ఒక పేపర్ ని తీసుకుని వచ్చి, ఇది ఈ ఇంట్లో ఉండాలి అంటే నువ్వు ఆ రోజు పెళ్లి రిజిస్ట్రేషన్ మీద సంతకం పెట్టలేదు కదా, నువ్వు సంతకం పెడితేనే అది ఇంట్లో ఉంటుంది, లేదంటే ఇంట్లో నుండి పంపించేస్తాను అని పద్మాక్షి చెప్తుంది. ఇంకా యమున సహస్ర వాళ్ళందరూ లక్ష్మి కూడా చాలా షాకింగ్ గా చూస్తూ ఉంటారు. నీ ఇష్టం రా విహారి, నువ్వే ఆలోచించుకో, అది మాత్రం ఈ ఇంట్లో ఉండడానికి వీల్లేదు, ఒకవేళ ఇంట్లో ఉండాలి అంటావా దీని మీద సంతకం పెట్టాల్సిందే అని పద్మాక్షి తేల్చి చెప్పడంతో ఇంకా విహారి సరే అత్తయ్య అని సంతకం పెడతాను అని అంటూ అక్కడికి వెళ్తాడు. సరే రా పెట్టు అని టేబుల్ పైన పెట్టేసి ఇదిగో పెన్ అని ఇస్తూ ఉంటుంది. ఇంకా లక్ష్మి ఏమన్నా చాలా షాకింగ్ గా విహారి వైపు చూస్తూ ఉంటారు. ఇంకా విహారి ఏమో సంతకం పెట్టడానికి ఆ టేబుల్ దగ్గర కూర్చొని పెడుతూ ఉంటాడు. మరి మళ్ళీ ఏం జరుగుతుంది, ఈసారి విహారి సంతకం పెడతాడా, లేదంటే లక్ష్మి ఇంట్లో నుండి వెళ్ళిపోతుందా, అసలు ఏం జరగబోతుందో వచ్చే ఎపిసోడ్ లో తెలుసుకుందాం. మరి మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.